문디기의 일상. 여기 자기들 그 함양하고 뭐 조중물자 쓰기라고 지은 한국사 중에 쭉 보면은 있습니다. 자기들 뚫었네요. 한국사를 증용해가지고 뚫는 건데 이제 사람 만약 죽었겠어요. 1, 2, 3, 4도 동굴 4개거든요. 그 당시에는 뭐 일제에서 뭐 생겼었다 사람 손으로 뚫었으니까 아니 많이 죽었었는데 쭉 보면 우산도 굉장히 있었기 때문에 문디기의 일상.
구독, 좋아요 감사합니다.